หมอนี่ก็ถือของไปใส่กบเนาะพี่น้อง สบายดีพี่น้อง มื้อนี้ก็แดดแฮงเนาะพี่น้อง เบิ่งมารีวิวหมูเนาะ ใครต้องการมาซื้อหน่อยเด้อ หมูพันธุ์พี่น้อง จากแล้วก็มาจิ้มผักเนาะพี่น้อง เด้ ฮอดสวนผักของเฮาแล้วพี่น้อง ผักก็กำลังใหญ่งามอยู่พี่น้อง นี่ โอ้ บ่มีแนวตั้งเนาะพี่น้อง บ่มีขาตั้ง มื้อหน้าก็สิซื้อขาตั้ง